60. 오므리 60.
얼큰하네. 얼큰해. 아, 한 마리씩 한 마리씩. 지금 새벽 1시가 넘은 한 2시 정도 돼가고 있는 상황인데, 말 그대로 뭐 간헐적으로 지금 전체 입질이 없다가 또 한순간 마리수가 아니고 한 마리 지금 또 틈하다가 한 마리 한치 얼굴 보기 힘듭니다. 아직도 마리수가 많이 안 들어와 있는 것 같아요. 이씨. 야, 니 거 좀 빨리 가마. 무거워. 빨리 가마. 힘들어. 오쇼. 그러면 하면 안 돼.
자, 24년 5월 18일, 이제 12시가 지났으니까 5월 19일이 되겠죠. 올해 두 번째 한치 외줄 낚시 출전. 오늘 또 꽝입니다. 다만 꽝이지만 조만간에 머지않았다는 마리수 한치를 잡을 그럴 본격적인 시즌이 얼마 남지 않았다는 것을 확인할 수 있는 그런 날이었던 것 같습니다. 꼭 조만간에 15단 채비 10마리, 8마리 이상 적어도 마리수 한치를 잡아서 낚싯대를 들기가 힘들 정도의 그런 날이 꼭 보여드릴 수 있도록 조만간에 다시 인사를 드리도록 하겠습니다. 오늘 영상은 이것으로 마치겠습니다. 감사합니다. 꽝치슈, 오늘 또 꽝치슈. 배불리 먹기만 하고 배만 부르네. 배만 불러 오늘은.